감사합니다. 좋은 정보 감사합니다. 저기 앞에 하나 더. 달리기가 왜 느려졌다 빨라졌다 하는지 모르겠네, 이유를. 그냥 도망치는 게 낫다고요? 아, 이게 살짝 걸어 다녔다가 뛰어야 빠른 건가? 아닌데? 똑같은데? 아, 쉬프트 이거 말고 이걸 없애고 싶었어. 여기 두 개. 저기 선생님, 저 다 켰어요. 잠깐만요. 오지마. 아, 이거 아니네? 그거 아니네? 좀만 더 달려봐. 좀만 더 힘을 내. 넌 할 수 있어. 다 켰어. 이제 한 개 키고 거기로 가면 돼. 여기 길이 있네. 예. 오지 마세요. 잠시만요. 야, 진짜. 아니. 아, 5개 켰다고. 이런 하드모드 같은 이라고. 하드모드 같은 자식. 근데 비춰도 오는데요? 눈뽕 열심히 했는데. 눈뽕 이렇게 딱 정확히 딱. 네, 작은 친구는 저를 아까 놔줬었는데 바로 뒤에 슬렌더맨이 계셔가지고. 여기 있다. 발전기 찾을 때는 굉장히 빨리 달리다가 이런 복도에서 느려지는 이유는 뭘까? 발전기를 찾았다는 기쁨에 달리기가 빨라지는 건가? 우와, 발전기다 그런 건가? 이거 말고 라이플님 어서오세요. 안녕하세요. 라이플님 추천 나이뚜 추천 감사합니다. 제가 숨바꼭질 중인데 술래잡기 중이거든요 지금. 근데 저분들은 제 위치를 알고. 저기 저거 되게 힘든데? 넘어가는 길이구나. 방금 한 마리? 한 자식? 한 놈이 추가됐거든요. 여기 왔던 데 같은데? 근데 왜 이번 판은 발전기가 이렇게 안 보이지? 내가 못 찾는 건가? 찾았다. 고작 3개야 이제. 여기도 길이 있네. 여기 아까 갔던 데 같은데? 누구 달려온다. 달리는 소리 나는데? 발자국 소리? 오지마. 도망가 빨리. 좀만 더 빨리 달려봐. 여기 어딨어? 왜 와? 비쳤잖아. 좀만 더 빨리 뛰어봐. 거북이 같은 자식아.
갓댐. 여기 아 길 있네. 여기 2개 있어요. 예, 예, 쉣, 예, 맨. 헤이, 맨. 선생님, 저기 제가 잘못했거든요. 예, 죄송해요. 조금만. 제가 하나 남았어요, 선생님. 하나. 아까 거기 가고 싶은데, 근데. 씨. 저 하나 남았어요, 하나. 다시 간다. 그래, 다시 간다. 어차피 저분은 왔다 갔다 하시니까. 오지마. 어차피 이분은 막 움직여 다니시는 분이시기 때문에 어차피 안 계실 거야. 왜? 안 계실 거야. 이거 가도 될 거야. 여기 계시네요. 아니. 저 찾으셔야죠, 선생님. 오지마. 눈뽕 지렸다. 제대로 눈뽕 걸었다. 진짜 완전 제대로 걸었다. 제발요. 살려주세요. 한 번만 살려주세요. 진짜 한 번만 살려줘. 한 번만. 야. 라운드 3 도전 과제? 라운드 3 파이트. 하나도 없네 이번에. 뭐야, 발전기가 없어. 이번 판도 망했는데? 속도가 좀 일관돼야 되는데 달리기 속도가 빨랐다 느려졌다 하네. 여기 있다. 물 먹고 싶다. 왼쪽, 오른쪽. 이거 스프린트야? 스프린트? 잠깐 쓰고 걸어가는 거야? 저도 화이팅 하고 싶네요. 저기 앞에 하나 더. 여기 안에도 하나 더. 키고 이 앞에 거 키면 몇 개 켰지 내가? 몇 개 켰지? 하나 남았다. 5개. 예. 여기 또 어디 계신데요? 아니 진짜 적당히 하셔야지. 적당히를 모르시네 이 자식이 진짜. 저기 여기까지 올 수 있는 거죠? 그죠? 이거 하나 남긴다. 아니 남기면 문을 안 열어주는구나. 좋은 아이디어였는데 저 문을 열어야겠죠? 아니 진짜 적당히를 모르시네 이분이. 몇 번째야 지금? 2개.
여기 길이 없네. 왜 또 이번엔 좀 빠른 것 같지? 속도가? 또 느려졌네? 말하지 말걸. 저기 하나 더. 3개? 4개? 이게 4개인가? 4개? 2개, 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 2개. 2개, 2개. 길이 없어! 뭐야. 뒤에 있었구나. 씨야, 깜짝아. 너는 그냥 나랑 진짜 놀고 싶어 하는 친구구나. 넌 그 아저씨가 아니구나. 못된 아저씨가 아니네. 이 정도면 귀여운데? 두 개. 아니, 이쪽으로. 부금 재수 없어. 지금 부금 재수 없어. 지금 부금 안 좋아. 제발 2개. 2개 남았어. 예. 거기 계시는군요. 아니, 어디인지 좀, 네? 좀 달려봐. 좀만 달려봐. 아니, 하드랑, 진짜. 오케이, 알겠습니다. 알겠어. 이제 알겠어. 이제 절대 안 지거든요. 이번에 깹니다. 세 개. 윤수 님 추천 나이뚜 나이뚜. 추천 감사합니다. 4개. 다섯 개. 야, 네가 앞에서 잡으면 저분이 오시지 않겠니? 저분이 여기 오시지 않겠니? 진짜 죽여버릴 거야. 5개라고 지금. 5개라고. 이번 할 수 있다. 하나 남았어, 하나. 쟤도 양심이 있으면 이번에 해줄 거야. 진짜 적당히 해라. 양복쟁이 자식아. 하나 남았다. 하나. 제발 하나. 하나를 어디서 해야 되냐? 저 위에 있다. 꼬맹이는 저 위에 있고. 제발 가까이 하나 있어라. 가까운데 하나 있어라.
발전기 하나만. 발전기 하나. 여기 있다. 있다. 빨간색. 오케이. 집에 가자. Go. 오, what the hell. 아, 진짜 적당히 해. 이건 아니야. 상도덕이라는 게 있잖아. 그죠? 선생님도 도덕이라는 게 무슨 말씀인지는 아시겠죠? 그죠? 제가 참 도덕 좋아하는데 도덕적이신 분이 그렇게 하시면 안 돼요. 그러시면 안 돼요. 6개 켰다고. 6개 켰다고요. 아니 진짜 적당히 해. 가까운 데서 딱 찾아왔는데 좋은 판이었는데 이 친구가 달리기를 못해. 결정적일 때 너무 느려요. 스태미나를 써서 그런 건가? 걸어 다녀야 되는 건가? 결정적일 때 항상 느린데 그 이유를 모르겠네. 3개 4개. 좋아, 이번 것도 좋다. 좋아 이대로만. 항상 4개일 때부터 느려지는 것 같은데. 이게 스태미나 문제가 아니네요. 4개까지는 뭐 그냥 어느 정도 달리는데 4개부터는 엄청 느려. 하나 더 있다. 오케이. 좋아, 6개 다 켰어. 집에 집에 진짜 진짜 깜짝 놀랐잖아. 미친놈아. 집에 갈 수 있어 이제. 뒤도 안 돌아보고 달릴 거야. 집에 가도 된다고 허락했다고. 여기 아닌가? 맞다. 좋아. 아주 좋아. 집에 보내주세요. 쉽네. 너무 쉬운 거 아니야? 너무 쉬운 거 아닙니까? 끝인가? 엔딩인가요? 엔딩 아니겠지? 엔딩이었으면 좋겠다. 프로그레스 세이브 인 더 신스 뭐 어쩌고 셀렉션? 바퀴야. 드디어 바퀴예요. 빛을 봅니다. 드디어 밖으로 나왔어요, 여러분. 자유를 만끽하며 어디로 가라는 거지? 저 탑에 가야 되는 것 같은데요? 근데 길이 어디지? 저쪽인가? 낮으니까 마음대로 다녀도 되겠죠? 저 탑에 못 올라갈 것 같은데? 곰돌이 뭐라고요? 프로 세이브 뭐야 이상한 데로. 제가 뭘 해야 되는 거지? 조심해서 놀아. 네.
요트가 있는 곳으로 못 가네. 저 요트 있는 곳으로 가고 싶은데 길이 이쪽밖에 없네요. 여기 막혀 있고 이쪽도 막혀 있고 뭘 주웠는데? 열쇠인가? 저기겠지 당연히? 당연히 저쪽인데 저기 올라가고 싶은데? 이게 뭔지 자세히 좀 볼게요. 이게 뭐지? 뭐지 이게? 반짝이는 거 저기 또 있고. 루트가 한 대가 아니구나. 이걸 그냥 가면서 계속 먹어주면 되는 건가? 아니면 따라오라는 건가? 점심 먹어. 찰리. 내가 찰리인가 이름이? 어딨어? 찰리 어딨니? 근데 제가 여기 내려가면 100% 무서운 결과가 나올 것 같은데 들어가기 싫거든요? 들어가기 싫은데? 아빠 엄마가 기다리는데 이런 젠장 우리 아빠 엄마 부르지 마요. 전 이미 지옥으로 들어왔어요. 나왔는데도 안 끝나네요. 그러게요. 나왔는데도 끝이 아니네요. 부르지 마요 엄마 아빠. 집에 가고 싶으니까. 아니 이거는 길치한테 넘어간 거 아니야? 자 왼쪽 오른쪽 왼쪽 오른쪽 가운데가 있거든요? 직진 그래 직진 이제 막혔어. 뭐야 뭔데 뭐가 와 뭐가 와 여기도 막혔어 진짜. 이거 길 진짜 적당히 해야지. 길 막혔어. 잡혔어요. 아이 골라도 길 없는 곳을 딱 고르네. 참 진짜 신기하다. 이런 꽝손도 이런 꽝손이 없다. 아 보너스판 뭐 그런 건가? 뭐 근데 저걸 먹으면 뭐 어떻게 되는데 뭘 주나? 저쪽으로 올라가는 길이 있고 내려가는 쪽에 길이 없는데 당연히 길은 저쪽으로 다 있는데 일로 가면 어떻게 될까요? 그래도 게임이 끝나겠지? 어차피 죽는 되겠지? 그래. 이게 무슨 죽음을 알고 가는 길이야. 올라가는 길은 뭐고 내려가는 길은 뭐지? 누군가 폭죽 터뜨렸어요. 산에서 불꽃놀이 하면 혼나요. 어떤 이상한 건물인데 I want to die. 난 죽고 싶어. I want to die. I want to die. I want to.
난 죽고 싶어. 11번. 비디오? 비디오? 로딩? 저장됐을 거고 세이브 됐을 거고. 이게 어디지? The date is September 19th. September 19th. On site of the Matheson family farm. 뭐라는 거야? 잘 안 들려. Investigation in Charlie's disappearance. Let's see what we can turn up. 잘 안 들려 뭐라는지. 슬렌더맨이 아이들을 납치해서 집에 가둔 건가? 근데 납치의 이유가 뭐지? 뭐 어른으로 키워주는 거? 아니면 납치의 이유가 뭐죠? 뭐 데리고 사는 거? 먹여 살리는 거? 납치의 이유가 있지 않을까? 재미? 근데 여기 왜 올라오라고 한 거지? 아, 피를 빨아먹는다고요? 음식이구나, 음식. 여기 길이 아니구나. 자체 골수 의식인가요? 자체 골수 의식? 무슨 이상한 종이. 뭐 이렇게 다 막아놓으면 난 어디 가라고. 뭐지 이 황당한 맵은? 여기서도 어딘가를 가라고 하는 것 같은데 다 막혀 있는데. 오늘 게임 특징이 다 점프가 없네. 굉장히 답답하네. 밤토리님 추천 나이뚜. 추천 감사합니다. 저기도 아니고. 나이플님 추천 나이뚜. 추천 감사합니다. 여기가 맞나? 저 상자 있는 쪽 같은데? 이쪽 같은데? 저걸 올려서 이 위에 있어서 못 봤구나. 이걸 올려서 저 오래된 공장 같은 곳으로 기어 들어가면 공포가 시작되겠죠? 플래시라이트가 없네. 아니 아무것도 안 보여요. 저기요? You don't have a flashlight. 발전기? 발전기? 불 좀 주변에서 뭐 딴 거부터 해야 되나? 그래, 난 여기가 먼저 가고 싶었어. 왠지 날 이끌더라고. 저 안은 안 들어가도 되는 거구나. 아닌데? 들어가고 싶은데? 이게 또 보여줘야 맞는 거잖아, 그지? 시청자분들께요? 보여줘야 맞는 거지. The generator is out of fuel. 그게 없다고요? 기름이 없다고? 다시 오는 건가? 이 장소로?
다시 와서 이걸 켜서 여기 들어가는 게 목적인가? 그러면 가도 되고. 저기서 나와서 풍차 쪽으로 가면 되나요? 길이 어디야? 와, 이땐 겁나 잘 달리네. 약간 그렇게 안 달렸으면 뭐야, 길이 없는데? 아, 또 들어가지 말아야 할 곳에 들어가고 마는군요. 왜요? 아, 꺼졌다 켜졌다 하는 겁니까, 설마? 에이, 그럼 재미없지. 그러면 재미없어요. 아니요. 아니, 네. 달리기가 참 빠르시네요. 아, 저 왼쪽이야, 오른쪽이야. 웃지 마요. 무서우니까. 기름. 어디. 야, 네. 아, 씨. 쫓아가. 어차피 뒤에선 안 올 거 아니야, 그러면. 쫓아가. 기름 구했고. 네, 길 어디야? 씨. 아니, 그냥 나오는 뭐 의성어, 감탄사 뭐 등등일 거예요. 그럴 거예요, 아마. 뭐야, 잘 찾아왔는데? 이런 행운. 아니네. 잘 맞네. 잘 찾아온 거네. 아, 진짜 무섭다. 왜요? 벌써 밤이야? 요 앞에 있어. 요 앞에서 뛰어. 미친 거 아니야? 진짜 도라이 아니야? 도른 거 아니야? 오지 마. 난 너랑 달리기 하고 싶은 생각 추워도 없다고. 네가 더 빠른 거 알아. 발전기에 연료를 넣고 돌리면 불이 들어오겠죠? 그죠? 뒤에서 안 오는지 확인하고. 어차피 확인해도 이 안에 있을 테지만. 슬렌더맨 그림과 올리? 올리가 뭔 뜻이야? 여기 뭐야, 갈 데가 없는데? Only you, 너뿐이야 라는 건가? 날 그렇게 사랑하면 날 보내주는 게 길이 없는데? 아, 이거 높게 올려진 그거구나. 여기가 진짜 길이 없는데? 저 종이를 가지려면 어디로 가야 하지? 진짜 완전 재수없는 소리 나는데? 아, 이쪽이 길이구나. 언더스탠. 저쪽에 종이 하나 있었는데? 아빠랑 엄마랑 내가 놀고 있는데 슬렌더맨이 절 납치했어요. 그런 거겠지? 오두막으로 올라가는 사다리가 끊겨 있네요. 사진 저 가운데 12시 방향 살짝 왼쪽 11시 쪽으로 뒤에
긴 팔에 양복처럼 생긴, 허리 홀쭉하고 얼굴 안 보이고 슬렌더맨 보이시죠? 사진에 찍혔네요. 열쇠. 여기 오길 잘했다. 좋아. 열쇠로 뭘 여는 거지? 게이트? 게이트가 뭐지? 게이트 문? 어디 열쇠? 이게 게이트인가? 아닌데? 아, 저 차 있는 쪽에 밖에 말하는 건가? 그 말하는 건가? 그저 이쪽엔 문이 안 보이네요. 다시 돌아가서 차 있는 쪽에 문 말하는 것 같아요. 그걸 말하는 것 같은데. 저기 길이, 여기에 다시 뒤로 돌아서 이쪽으로. 더 어두워졌네요. 꼭 뭐 튀어나올 것 같이. 또 달리는 놈이 뛰어오겠지? 저쪽 게이트 문 열쇠를 말하는 것 같거든요, 아마? 아니야? 이거 아니야? 내가 여기까지 어떻게 왔는데 이게 아니야? 이게 아니라고? 도전과제? 같은 소리 하네, 씨. 길 좀 줘. 도전과제 같은 소리 하죠. 게이트? 게이트가 어디지? 제가 혹시 못 본 문이 있나요? 여러분 문 보셨습니까? 저 안에 있었나? 게이트? 어두워서 어디가 어딘지. 혹시 이쪽에 여기가 아까 그거 했던데 고? 게이트 여기 맞는 것 같다. 내가 봤을 때 여기 맞다. 그거 바뀌었다. 부분 바뀌었다. 북치지 마라. 북치지 마라. 지금 뒤에서 아씨. 여기 친절하게 이정표가 있네요. 게이트라는 단어는 안 보이는데? 왜? 아, 여기 있네. 바로 앞에 있네. 바로 앞에 있었네. 아무 데나 달려가다 보면 뭔가 나오겠지? 저 건물인가? 내가 가야 할 곳은? 달려 멈추지마. 여기 건물 하나 있었는데? 오케이, 이거다. 그래, 큰 자물쇠가 보인다. 이거야, 이거. 와, 한 번에 찾은 거 봐. 묘지가 있고 교회가 있네요. 교회. 헤이즈. 뭐라고 쓰는지 모르겠지만, 뭐라고 읽어야 될지 모르겠지만, 어쨌든 사람들 묘지가 보이고. 다슬님 어서오세요. 안녕하세요. 종이는 안 읽어요. 영어는 제가 읽을 게 아닌 것 같아요. 장난감, 기차 장난감인가? 뭔가를 챙기고. This door appear to 뭐라고? 잠겨 있대요.
야, 와. 아, 이렇게? 아, 뭐야. 한 번에 이해하는 거 봐. 달리자, 달려. 지 장난감 뺏겨서 울부짖는 거 같거든요? 제가 장난감 뺏어서? 울지마. 장난감이 뭐, 원래 뭐, 나이 들면 장난감 가지고 놀지도 않아. 여기선 또 뭘 해야 될까요? 제가 제일 싫어하는 게 영어인데 그보다 더 싫어하는 건 필기체거든요. 여기를 뭐 하러 온 거지? 왜 온 거지 여기? 네, 깜짝이야. 씨, 진짜. 잡혔어. 아, 숨은 거구나. 깜짝아. 와, 씨. 에이, 지랄하지 마. 진짜 욕한다. 욕한다. 아까 TV 본 게 그거라고? 지금 내가 열심히 본 게? 이거 또 틀면 또 픽업 앤 오들리? 내가 커서인가? 아까 건 어렸을 때 거 같고 이건 커서 같네요. 컸을 때. 뭐야. My wife. 아니네. 나구나. 나 여잔가? He's here. Secure the house by closing. 아, 문을 다 닫으라고? 아, 오케이, 알겠어. 잠깐만, 이거 왜 안 닫혀? 닫힌 건가? 집 문 다 닫으라는 것 같은데요? 제가 봤을 때 닫힌 거고? 뭐야, 다 닫혔는데? 아, 이거 닫고, 이거 닫힌 거고? 이미 늦었는데, 이거? 100% 늦었는데? 닫아요, 빨리. 닫혀있고. 이게 왜요? 아니, 문 좀 닫을게. 알겠어. 알겠는데, 야, 문은 닫아야 될 거 아니야. 진짜 정신없어. hide on your room. 오케이. 제 방에 가서 숨으래요. 제 방으로 도망치라네요. 제 방이 어디죠? 길이 기억이 안 나는데 여기 차고인데? 미친. 내 방 아니어도 괜찮나요? 여기 이상한 화장실이야. 아니 길치가 이렇다니까. 내 방 길도 못 찾아. 참, 진짜 적당히 해야지. 내 방 어디야? 내 방. 문 닫고. 문 닫고. 닫혀있고. 빠르게. 빨리. 닫혀있고. 아, 늦었어. 이거 늦었는데 또 늦었는데? 자, 하나 더 열려있어. 하나 더. 여기. 네, 여기 계셨구나. 네, 제가 잘못 봤어요. 여기가 내 방일걸? 저기가 내 방일걸? 도망가. 빨리 도망가. 비디오 끝났는데? 바로 깼는데?
이쪽이 길이겠죠? 아까 저쪽에서 들어왔으니까. 그 다음에 이쪽은 일부러 막은 것 같고 제가 남자 캐릭터가 아니라 여자 캐릭터군요. 그죠? 그런 거겠죠? 내가 컸을 때, 아니 어렸을 때 컸을 때 아닌가? 여기 길 아닌데? 길이 어디야 또? 길이 아니네? 저쪽으로 나가야 되나? 여기가 내가 들어온 길 아닌가? 맞는데? 길을 개척하라는 건가? 아니고 길이 없는데? 길 없어요. 아 여기 있구나. 아 점점 저쪽으로 가까워지는군요. 저 뭐야 송전타 쪽으로 점점 가까워지죠. 좋아, 엔딩이 머지않았다. 저런 그림은 모른 척 해주는 게 상책입니다. 못 보셨죠? 다들 못 보셨을 거야, 그죠? 뭐야 여기 왜 못 가요? 에이 너무 뻔하잖아. 이런데도 기어 올라가줘야 게임이 재밌고 그러는 거지. 못 올라가. 못 올라가. 바로 앞에 있는데. 에스타코사님 어서오세요. 안녕하세요. 이거였는데 아까 제가 본게 비기닝. 비기니? 재수없는 말인데? 이쪽 가고 싶지 않은데? 왜 바로 앞에 두고 가야 되지? 가고 싶어요. 올라가고 싶어. 이 정도 경사는 오를 수 있을 것 같은데 왜 못 오르지? 죽으러 가는 길 같은데. 가보죠. 저 밑에서 내려온 거 아닌가? 아닌데? 여기가 올라온 길인데? 어허? 또 길 못 찾는다. 또 여기는 못 가고 길이 막혀 있고. 비기닝 지나서 이렇게 올라가는 건데 막혀 있고 다 막혀 있고. 이 풀이 있는 거 보니까 이쪽으로 올라갈 수 있는 건데 왜 막혀 있지? 이쪽 길이 아닌가요? 다시 내려가라는 건가? 왜? 왜 길을 저렇게 만들어 놓고 왜? 여기구나. 여기군요. 들어가면 안 될 것 같은데. 진짜 재수없는 소리 나는데. 내 발자국 소리겠지? 또 입이 말라오기 시작한다. 뭐라고 쓰는 거지? I'm so sorry. I'm so sorry. I'm sorry for everything. This isn't your fault. I did this. By the time you read this, it's already too late. 이걸 읽을 땐 너무 늦었대요. For you don't let him into any more lives. This was all my 어쩌고 저쩌고.
이 글을 읽었을 땐 너무 늦었다. 뭐 이미 죽었다. 빨개지는데 왜지? 왜지? 왜 그런 거지? 이유가 뭐지? 산이 불에 타고 있어요. 빨리 가라는 건가? 길을 찾아서? 여기 길 아닌데? 길이 어디지? 왜 누가 쫓아와? 아, 제가 이거 가고 있습니다. 제가 불에 타고 있어요. 길을 모르겠어. 이런 건 나한테 너무 어려운 거야. 잘 가는 듯. 잘 가는 듯. 잘 가고 있는 듯. 잘 가고 있는 듯. 여기 아닌데? 잘못 온 것 같은데? 아닌가? 잘 가고 있는 것 같은데? 좋아, 보여. 송자탑이 보여. 살았어. 살 수 있어. 건물 안으로 들어오면 열쇠가 있죠. 종이도 있고. 왠지 여기서도 천천히 다니다 보면 그분을 뵐 것 같은데. Unlock the door. 잠겨있는 문을 여기로 열쇠로 열었는데 플래시 라이트가 죽었대요. 그냥 이 불 따라서 쭉쭉 가면 되겠죠? 아마. 네, 깜짝아. 왜요? 뭔데 이게 뭔데? 깜짝이야. 죽었다. 누군가 죽어 있는데 캠코더를 너도 죽은 척해. 옆에서 너도 시체인 척해. 뭐라는 거야? 굉장히 잘 만든 듯 못 만들었네. 게임이 잘 만든 듯 못 만들었네. 시끄러. 나가라는 거야? 뭐 하라는 거지? 왔다? 야, 죽은 척해. 야, 깜짝이야. 한상이요? 안녕. 안녕 친구. 안녕 친구. 도망가라는 건가? 기어서? 안녕, 난 너의 친구야. 여기 있어요. 여기 아직 있어요. 미친. 진짜. 깜짝 놀라라. 여기서 뭘 하라는 건데? 아니, 너 좀 나와봐. 뭘 하라는 건데, 나보고. This pretty exciting, 뭐 어쩌고 저쩌고 뭐 써져 있는데 필요 없는 것 같고. 네가 아까 나 덮친 거 아니니? 근데 왜 살려줬지? 누군가 울어요. 엄만가? 날 잃어버려서? 불이라도 좀 있으면 좋겠는데
플래시라이트가 없으니 그래도 가는 길을 밝혀주네. 희한하네. 뭐 미로 찾기 하라는 건가? 마마? 아니잖아 아니잖아. 야이씨 아니잖아. 저 누구 발가락일까요? 내 발가락? 네 발가락? 스피드러너 3 블루 엔딩이 엔딩? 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 네. 슬렌더맨 어라이벌. 내가 이거 얼마 주고 샀지? 진짜 죽일까? 땡큐 같은 소리 하네. 죽인다. 그래서 슬렌더맨한테 잡혀가면 저렇게 피골이 상접하고 피를 빨려서 피골이 상접하고 괴물이 된다는 게 그게 엔딩인 것 같아요. 결국엔 괴물이 된다? 부모를 잃는다? 그게 엔딩인 것 같은데. 이런 거지 같은 게임. 나중에 진짜 조금 더 할 수 있게 되면 조금 더 연습을 해서 이번엔 맥시멈 모드로 한번 해볼게요. 고생하셨고 녹화는 여기까지.